안녕하세요. 이비인후과 전문의 김민석입니다. 코를 고는 원인은 부위에 따라 다양합니다. 코에 문제가 있어서 코를 곤다면 간단한 수술로 해결할 수 있지만 만약 구강 구조의 문제로 코를 곤다면 전신 마취 수술이 필요하며 회복 기간이 오래 걸릴 수 있습니다. 수술 말고도 다른 보조 장치로 호전되는 경우도 있으니 전문의와 상의 후 신중하게 치료 계획을 세우기 바랍니다. 감사합니다.